Hello， 大家好，我是马友。大家看到我化了一个，我称它为溶解午夜妆，第一次画这个 dripping 效果的妆。那我们一起跳入去看看我这个溶解午夜彩虹妆究竟是怎样化出来的呢？从来我起拍的时候忘记了讲添。这一条片是 inspired by James Charles 的 Hi Sisters， 他在这一条片里面化的这个溶解彩虹妆我很喜欢，所以我觉得可以拿这个 inspiration 拍一条片。从来我喜欢不安泪妄想，我喜欢不安泪妄想。亲爱的 subscribers， 当我已经准备好晒所有的化妆品，所有的颜色 shadow palette， 因为我好想试一下黐眼睫毛，但是我是没有睫毛胶水的。I know right？ 为表诚意，我决定而家即刻揸车落沙沙度买一支眼睫毛胶水，系咪好有诚意先？喂，等等先。在我出门后之前，我决定再望下个柜，睇下有冇啲咩有可能性嘅嘢，俾我发现到一盒咁样嘅眼睫毛，系我上年喺美国买嘅，系用磁石黐嘅咋，真系唔使用胶水噶。Magnetic lashes， there you go， then I don't need glue。Hello， 大家好，我哋而家要开始啦。好，顺便介绍下，我而家今日要用嘅 eyebrow product 啊，就系 Hourglass 嘅呢一个新出嘅 eyebrow pencil， 入边系有好几支嘅。我就用个深色画咗条眉先。等我而家话俾大家知一个小秘密啦，就系咧我发现喺淘宝买嘅一个双眼皮胶纸，佢好正嘅原因系咧平时嗰啲网状嘅双眼皮胶纸咧都要搽胶水再放上只眼度噶嘛，呢个咧系超方便嘅，你只要攞个水壶喷一下，你就直接可以黐上隻眼度噶啦。今日用嘅粉底咧，之前都有提及过嘅 L'Oreal 嘅呢个24小时 Long Wear Infallible 嘅粉底，加呢一个 3CE Nude 系列嘅粉底。我几中意呢个两沟嘅感觉啊，因为上镜个感觉望落去个皮肤好滑正啊 ，I like。我下一个用嘅咧就系 Jeffree Star 嘅 Magic Star Concealer， 放少少。淺色少少嘅 concealer 喺隻眼度先，為咗我陣間上嘅 eyeshadow 咧可以 blend 得容易啲咧，所以我就會用 Urban Decay 嘅呢一個 eyeshadow primer， 佢係 eyeshadow primer 裏邊嘅神嚟嘅，只要用咗佢咧，所有嘅 eyeshadow 咧都會易 blend 好多啦，同埋 long lasting 好多。第一步咧就係我會用到 Jeffree Star 嘅呢一個 palette 嘅 prick 呢一隻顏色上去我個 crease 度嘅。下一个是橙色啊，橙色呢我就会用到 Kylie Jenner 这个橙色，噔噔，你 see that orange。 好了，我用手指上，因为我觉得呢这个橙色和个红色是衬的，所以呢我就想着用手指去 blend 它们。大家觉不觉得好像挺有艺术的感觉？原來化啲 creative 妝係咁好玩嘅喎，我下一個要做就係黃色啦。呢個係 Juvia's 嘅一個 Zulu Palette 嘅黃色。好啦，因為綠色咧，我會想用一個唔同嘅 texture， 所以我會用 ColourPop 嘅呢一支 Cream Gel Liner。哇，個綠色好出啊！哇哦！Wow, I love it. 哎呀，又斷咗，小心啲，大家用嘅時候扭少少出嚟好啦。可以唔 blend 都得喎，其實就咁睇都幾靚。Natasha Denona 嘅呢一個 palette 嘅 Laguna 藍色，呢個藍色咧，我應該會用掃嘅。紫色咧，我就會用到 Huda Beauty 嘅呢一盒紫色 palette 啦。咁佢呢個系列咧有好多唔同色嘅，有橙色啊、粉紅色啊、綠色啊唔同嘅色。佢成個 palette 咧九隻色咧都會 base on 嗰一個顏色為主嘅，所以我覺得好 interesting。咁邊一隻好咧？咁多隻紫色，好玩啊！呢個遊戲呢個 palette 咧，我就會 dab into 呢一隻比較深啲嘅一個紫色啦。下一步是要畫埋下面的顏色啊。咁我就要整到呢件事咧高級啲啦。首先咧，我需要畫翻條眼線先。咁我就用 Chanel 嘅 Liquid Eyeliner 啦，
up 片有好多好掹自己嘅时候，冇嘢噶，大家记住啊 ，make up is about having fun。好啦，跟住就系 dripping 啦，溶解咁嘢啊，咧就系我攞只最浅色嘅 concealer 啦，我就会摆啲 concealer 喺度啦，咁佢个颜色咧差唔多接近系白色咁滞噶，跟住攞一支好尖好尖嘅 lip pencil 咧，点少少开始去画嘅，嗱我系未试过噶吓，讲明先啊，我而家系第一次。好啦好啦，当你画晒呢个 dripping 嘅时候咧，下一步就要帮呢个滴落嚟嘅感觉咧更加立体，所以咧你就要帮佢画打一啲阴影啊，只要攞一个非常之扁嘅一个 brush 啦，你就要 base 上翻你嗰个颜色啦，攞翻类近嘅颜色去帮佢整翻个阴影嘅，喺围住个边咁样画啦。呢个步骤一个好处就系咧，令到你嘅 concealer 咧头先画得出界啊，唔啱嘅部分咧可以遮一遮佢。滴落嚟嗰個效果咧，可以更精准啊！好啦，跟住咧就要试我第一次用呢一个磁石眼睫毛啊！我一路都唔系好敢挑战眼睫毛啊，但系觉得今日呢个 look 既然都玩到呢个地步啦，唔系唔黐啊，好紧张啊！等我试下先啊，摆上去。Woo! It's working. Oh my god, hi guys. 哇，喺厕所整系劲快咯，唔使30秒搞掂啊。其实都几好用，挺方便啊。但系咧，我谂一定要企喺度整咧会易啲咯，即系我自己嘅手势啦。佢个原理咧就系咧有两层嘅眼睫毛咧 ，for 你嘅上边嗰层嘅眼睫毛啦，就系、是、上同下可以夹住，咁咧佢就可以有个磁石喺个眼线嗰个位嗰度咧，就可以黐住两侧嘅眼睫毛啦。咁同埋佢个黐力咧都几 strong 嘅，都感觉上咧系唔会跌落嚟嘅。跟住个 brow bone 呢个位咧要查翻啲 highlight 先啦。咁咧我就用呢、这、一个。Anastasia 的这个 palette， 上一些 blue eyes， yeah， 啊个 highlight 都俾翻个生命我，跟住咧我就用 Coco K Kylie 嘅呢个唇线咧，就画咗个嘴先，就咁啦，几好啊！